ยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋น โดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำ ทุกวันพุธเวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็มาปะมาปบกั๋นในเมื่อเจ๊า วันพุธตี้ 8 เดือนมิถุนายน พุทธศักราช 2565 วันนี้ก็มาปะมาปบกั๋น ศรัทธาญาติโยม จะได้ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา ตี้ได้เตสน์เมื่อพุธก่อนๆ มาได้สองสามพุธมา พุทธปรินิพพาน หรือว่าพุทธนิพพาน วันนี้ก็จะเตสน์เตสนาธรรม ผูกต้วนสาม ผูกสุด ผูกซ้อยเน่อ ศรัทธาญาติโยม พุทธนิพพาน ก็ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนานั้นก็ เจิญจวนศรัทธาใจ๋ หื้อจิตใจ๋ตั้งอยู่ในก๋องบุญ เป๋นดังภาชนะตี้จะได้รองฮับเอาน้ำธรรมกำสอน แห่งองค์สรีสัมมาสัมพุทธเจ้า ฉะนั้นก็เจิญจวนศรัทธาญาติโยมต้านตังหลายประนมมือเน่อ ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะ สังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มารปีศางพายเผต ทุกตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์ โสเสมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้าง ต่อกว้างแตกตี้ฟองนา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จา พระแก้วแก่นไท้สถานพระปุทธัง เลยจุ่งมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมาเลดมวยผมอยู่ข้าง จ๋างฮ้ายขายค้า จ๋างงาสับเด่น ป๊นน้ำหนาเตลงพัดผาย ขอจั้งผาย หากตบเต้าพญามารฮ้องอ้าวอ้าว ป๋นกั๋วกับยอมือขึ้นตนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่า เป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตางหน้าก็ได้เก้าจั๊น ตั้งไว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนหาก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมาอินตา สังฆาอินตา อัสสะอัปแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตางก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ในวันนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอาด นะปัดนะปิด พระปุทธเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง สวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย บัดนี้เฮาก็ได้ไหว้พระกล่าวกำปู๋จาพระรัตนตรัย เป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยมต้าน ญาติโยมต้านศรัทธาต้านตังหลาย ก็ เฮาก็จะได้ฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่า พุทธนิพพาน วันนี้ก็จะได้เตสน์เตสนาธรรม ผูกต้วนสามเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็จะได้เตสน์เตสนาธรรม ผูกต้วนสาม จื้อว่าพุทธนิพพาน ก็วันนี้ก็จะได้เตสน์เตสนาธรรม เมื่อได้เตสน์เตสนาธรรมแล้วก็ กำเดียวก่อนเนาะ ศรัทธาญาติโยม กำเดียว อาตมาภาพขอไปธุระกำเดียวเนาะ ไปธุระกำเดียว เดี๋ยวอาตมาภาพก็จะมาเข้ารายการต่อเนาะ ขอไปธุระกำเดียว อ้าว มาแล้ว ศรัทธาญาติโยมต้านตังหลายก็ขออภัยเนาะ ขออภัยฮะ มันพอดีมีธุระเข้ามาแทรกน้อยเนาะ เอาละ ศรัทธาญาติโยมต้านศรัทธาต้านตังหลายก็อาจจะได้สดับรับฟังพระสัทธรรมเตสนา ปุทธนิพพานเนาะ ผูกต้วนสาม ก็เจิญจวนศรัทธาต้านตังหลายได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนา ปุทธนิพพาน ผูกต้วนสาม เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมโม สุจิณโณ สุขะมะวะหันติ อิมัสมิง โลเก ปะรัมหิ จาติ สัตตะโว ดูราสะปุริสะตังหลาย ลำดับธรรมเตสนามาลอนปาง เมื่อพระพุทธเจ้าบอกอานันทะเถร ว่าอานันทะเหย อย่าได้ห้ามสุภัททะปริพาจกะผู้นี้เต๊อะ ตี้นั้นมหาอานันทะเถรเจ้า ก๋านฮู้พระพุทธเจ้ากล่าวสันนั้นก็ถอยหนออกไปหน่อยนึ่ง ก็ป่อยวางสุภัททะปริพาจกะ เข้าไปสู่สำนักพระพุทธเจ้าแล้วก็น้อมหัวลงเต้า มีแต่มือ 10 นิ้วยกขึ้นนมัสก๋านก้อม ปอนั่งอยู่หน่อยนึ่งแล้วก็ถาม ว่า นะเม สันทา ข้าแด่พระพุทธเจ้า อันว่าคู่เก๊าตังหกนั้น ปอยสรรเสริญว่าวัตรปฏิบัติ ต้านว่าวัตรนิยานิกา บ่อาจสามารถจักนำตนออกจากสงสารผู้ใดหากกระตำ สัตว์นี้ได้จื้อว่าอรหันตาแต๊ อันจะลือพระพุทธเจ้ากล่าวว่า ดูราสุภัททะ ต้านจะกล่าวว่าไปสังเล่า อันว่าลัทธิทิฏฐิ ฝูงนี้เป๋นอันหาผลาศีลธรรมบ่ได้ ต้านจุ่งตั้งโสตมโนวิญญาณ ฟังรัสธรรมเตสนาแห่งตถาคตะบัดนี้เต๊อะ ดูราสุภัททะปริพาจกะเหย ปุคคละผู้ใดปฏิบัติภาชิตตั๋วได้ ตรัสฮู้เซิ่งหนตางแห่งอริยมรรคอันประกอบโดยองค์แปดประก๋านในธรรมวินัยแห่งตถาคตะนี้ได้เถิงโสดาบันปันธรรมสมโน ในจื้อว่าปันธรรมสมนา ได้เถิงสกิทาคาตุติโยสมโน ได้จื้อว่าสมณะอันต้วนสองได้เถิงอ อนาคตติโย สมโณ ได้จื้อว่าสมณะถ้วนสามแล ตัง สุตวา โสภโต ภิกขิ หะเร ภัตตาภัตตโย ส่วนโสภทปริพาชกะผู้นั้น กันว่าได้ฟังธรรมเตสนาแห่งพระพุทธเจ้าแล้ว ก็บังเกิดได้ปีติปราโมทย์ฉลาบอาบเต๋มต๋น วันตี้ตั๋วก่อนยอมือขึ้นเหนือหัวต๋นแล้ว ก็กล่าวจานะคาถาโดยกำว่า อะหัง พะโล มูลโห ข้าแห่งพระพุทธเจ้า ผู้ข้านี้ได้เป๋นคนหลงลืมโดยอันบ่ได้ฟังแจ้งในลักษณะธรรมเตสนาแห่งพระพุทธเจ้า ตลอดต่อเต้าเฒ่าแก่ชรา มาปาดนี้จึงได้มาปานปบพระองค์เป๋นเจ้านี้ ก็จักนิพพานอยู่แล้ว ขอพระองค์เจ้า จุ่งทรงมหากรุณา คือปาปจกรรมแก่ข้าพเจ้าในกาละบัดนี้เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า ในปฐมยามนั้นก็หับนมัสก๋านพญามัลลราชตังหลายแล้ว กันว่าเถิงมัชฌิมยามแล้วนั้น ก็อุตสาหะบวชโสภทา ปริพาชกานั้นแล กันเถิงปัจฉิมยามนั้นก็ตรัสธรรมเตสนาสั่งสอนเจ้าภิกขุตังมวล พระก็ทรงมหากรุณาสั่งสอนอยู่ใจ๊ใจ๊บ่ขาด พระมุนีนาถเจ้าย่อมบ่กึ๊ดคะนิงว่าจักลำบากแก่พระองค์เลยตี้นั้น มหาอานันทามีหรทัยหัวใจ๋ จักแตกหอนคายแลกไปมา มหาอานันทะเถรเจ้า ก็อดกลั้นเล่าเสียยังความโศกาเจ็ดน้ำต๋าเสียแล้ว เจ้าก็ก้อยอุตสาหะเงยหน้าขึ้นว่าจักฟังธรรมเตสนาแต่ปอได้ หันหน้าพระพุทธเจ้าดังอั้น พระอานันทะเถรเจ้านั้นเต้าสะอึกสะอื้นขึ้นมาในใจ๋ กระตำสันใดก็อดกลั้นบ่ได้ ก็มาก้มหน้าฮ้องไห้โตมนัสกัดกั๋งแก๊นในใจ๋ มีน้ำต๋าไหลลงสะหลวด พระอานนท์ลวดอดบ่ได้ ก็ลุกจากตี้นั่งแห่งต๋น ก็เอามือตังสองนองเซิงก้อนปันโตปริเวทนา ร่ำไห้เปียบเตียมว่าไว้สอนต๋นว่า ดูราอานนท์เหย เป๋นสันใดเล่าจักหน่ายแต๊ พระเจ้านั้นจะบ่มีนา เขาเรียกว่าเป๋นน้องพระสัตถาอุปัฏฐากปฏิบัติมาก็จะนานแล้วแล กั๋นเถิงเวลาแจ้งมาลุงเจ้าพระอานนท์ ก็เต้าอุ้มบาตรบ่ได้ขาดเป๋นนิรันดร์ ภะคะวาตินัง โอวาทะทันโต พระพุทธเจ้าตรัสธรรมเตสนา โอวาทานุสาสนี สั่งสอนเจ้าภิกขุตังหลายอยู่ใจ๊ใจ๊ ก็บ่ได้หันมาหาอานันทะ มานั่งอยู่ใก้อานันทะนั้นไส้ ไปอยู่ตี้ใดจา เจ้าภิกขุตังหลายก็ทูลไว้ว่า อาหา อานนท์เตี้ยงไปฮ้องไห้อยู่ตี้นึ่งแล ว่าอั้น พระพุทธเจ้าจึงกล่าวว่า อานันทะจักไปฮ้องไห้อยู่ดังฤๅจา จุ่งไปเรียกหามาปันนักเต๊อะ เมื่อนั้น เจ้าภิกขุตังหลายก็ไปบอกเล่าแก่มหาอานันทะเถรเจ้าแต๊เด็ดแล บัดนี้พระเป๋นเจ้าจึงกล่าวว่า อานันทะ ตนจักโศกเศร้าเดือดเนื้อฮ้อนเต้าหมองใจ๋ดังฤๅ ความอะไร วิปโยคาพลัดพรากจากเสียกั๋น บ่เต้าอั้นจักมีแก่เฮาตังสอง สิ่งเดียวบ่มีแล ย่อมมีมาทุกรูปและนาม ใผจักห้ามบ่ได้ ประก๋านนึ่งเล่า อานนท์เหย อย่าได้น้อยใจ๋เต๊อะ ทุกวันนี้สมภารแห่งอานนท์ยังบ่ควรแก่มรรคผลธรรมเตื้อแล ตั้งแต่แรกไป ไปหน้าปัญญา บารมีแห่งอานนท์จะแก่กล้าขึ้นทุกวันเดือนจะแลกั๋น ตถาคตนิพพานไปแล้ว ปอ 3 เดือน มหากัสสปะเถรเจ้าก็จักกระทำ ปฐมสังคายนาธรรมในขณะยามใดก่อนชุมนุมสังคายนาสะน้อย ต้านก็จักได้เถิงอรหันตมรรคญาณจะแล พระพุทธเจ้าจึงซ้ำเลยถามเซิ่งมหาอานันทะว่า ดูราอานนท์เหย บัดนี้เป๋นกาละเวลายามเปียงใดเล่า อันจามหาอานันทะเถรเจ้า ทูลฮับไว้ว่า ข้าแด่พระพุทธเจ้า เป๋นกาละเวลาจักใก้รุ่งอยู่แล้วแล กันว่ามีดังอั้น ตถาคตะจักเข้าสู่นิพพานจะแล อานันทะ อย่าได้จ๊านานเต๊อะ ต้านจุ่งจุมนุมภิกขุสังฆะเจ้ามาพร้อมกั๋นเต๊อะ ตถาคตะจักเตสนาสั่งไว้จุหั้นแล มหาอานันทะทูลฮับไว้ว่า ภิกขุตังหลายมวลหมู่ก็ทะมวลจุมนุมอยู่แล้วตี้นั้น พระพุทธเจ้าจึงตรัสธรรมเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ในเมื่อตถาคตะยังทรมานอยู่นี้ ก็ได้จื้อว่าเป๋นครูสั่งสอนสัตว์โลกตังหลาย เต้ามีแต่ตถาคตะองค์เดียวนี้แล กันว่าตถาคตะนิพพานไปแล้ว อันว่าธรรม 84,000 ขันธ์ ก็จักเป๋นครูสั่งสอนต้านตังหลายแตนต๋นตั๋วตถาคตะ เหมือนดังยังทรมานอยู่นี้แล โย ปุคคโล อันว่าปุคคละผู้ใด ถือว่าภิกขุและภิกขุณี อุปาสกะ อุปาสิกา อัปปมาโท หาความประมาทบ่ได้ ปุคคละผู้นั้นก็เตี้ยงว่าจักได้เข้าใก้นิรพานดับตุ๊กข์ในวัฏสงสารบ่เสร็จ เป๋นเหตุหื้อได้เถิงสุขจะแล พระพุทธเจ้าเตสนาอัปปมาทธรรมเป๋นปางสดปางซ้อย ก็มีแลประก๋านนึ่งเล่า ตั้งแต่พระพุทธเจ้า ในปรมาสัมโพธิญาณเตสนาโปรดสัตว์โลกตังหลาย ตราบต่อเต้าเข้าสู่นิพพาน ธรรมเตสนาตังมวลนั้นก็สั่งล้อม เข้ามาในอัปปมาทธรรมบทเดียว คือว่าประมาทและบ่ประมาทนั้นแล ยามนั้นพระพุทธเจ้าก็เข้าสู่ฌานสมาบัติ เข้านิโรธสมาบัติ สงบนิ่งอยู่พระองค์เดียว บ่ต้วงหวั่นไหวเหมือนดังจะเข้าสู่นิพพานแล ยามนั้นมหาอานันทะเถรเจ้ามีหรทะยเปิงดังจักขาด มีน้ำตาหยาดไหลลงสะสูสะสวดอยู่ดังอั้น มหาอานันทะนั้นเจ้าจึงอดแข็งใจ๋ถามมหาอานันทะเถรเจ้าว่า ภันเต ข้าแด่เจ้ากูพระพุทธเจ้า พระพุทธองค์เป๋นปี้แห่งผู้ข้าเข้าสู่นิพพานแล้วจะลือ มหาอนุโรธะเถรเจ้าจึงห้ามมหาอานันทะว่า ต้านอย่าได้กล่าวกำสันนั้นเต๊อะ พระพุทธเจ้ายังไปนิพพานเตื้อแล บัดนี้ยังเข้านิโรธสมาบัติอยู่แล กันว่าพระพุทธเจ้าออกนิโรธสมาบัติก็ฟื้นคืนวรกายมาแล้ว มหาอานันทะเถรเจ้าก็ก้อยบรรเทาใจ๋สว่างไปแล ตั้งแต่นั้นพระพุทธเจ้าก็เข้าฌานเป๋นอนุโลมปฏิไปมาแล้วก็เสด็จเข้าสู่นิพพาน ในจตุตถฌานปัญจมฌานต่อกั๋นนั้นแล ตัสมิง กาเณ ปรมา เภสโก ภูมิปโล อาโหสิ ในขณะนั้นเมื่อพระพุทธเจ้าเข้าสู่นิพพานนั้น อันว่าอัศจรรย์ตังหลายก็มาบังเกิดโกลาหละตังหมื่นจักรวาลา ภูมิปโล ปฐวี อันนาสิเนโร ปะปะตาราชา อันว่าพญาดอยดงขนาดอยู่คันธราช ปะปะตาโอนามิตั๋วก็มาอ่อนน้อม ไปมาประดุจจะดั่งยอดหวาย อันคนตังหลายหากล่นไฟ ก็มากวัดไกว่แกว่งอ่อนก้อมไปมานั้นแล สากัลโล อันว่าน้ำสมุทรสาครนั้นก็ตี๋ฟองนองละลันลำดับกั๋นมากั๋นนา อากาสะเวหานั้นก็เล่งอื้ออึงกะนิงไปมา อันว่าเสียงสัญญาฟ้าฮ้องก็บังเกิดก้องอัศจรรย์ประดุจดังอันมีจิตใจ๋มาร้องร่ำไห้รักพระพุทธเจ้าในขณะยามเมื่อเข้าสู่นิพพานนั้นแล ภิกขุตังหลาย ฝูงอันเป๋นปุถุชนนั้นก็บ่อาจจักอดได้ ก็กระตำปริเวทนาฮ้องไห้หากพระพุทธเจ้าอยู่เล่ร่อน โอโภสิเสหันเถระเป๋นตั๋ว ก็ยกมือหัตถา ตังสองขึ้นเหนือหัวต๋น กิ้งเกือกไปมามากหาอานันทะนั้นเล่า อาราภิตั๋วก็กอดพระบาทพระพุทธเจ้า ก็เต้าปริเวทนาก๋านของใค่ร่ำไรไปมา สัพเพปิ มาราราชา แม่นว่าพญามาราราชตังหลาย ก็บ่อาจจักทรงยังความโศกาอยู่ได้ ก็ฮ้องไห้หากพระพุทธเจ้า มีเสียงอื้ออึงขะนึงไปในกาละนั้นแล อายัสมามหา อนุรุทโธ อันว่ามหาอานันทะเถรเจ้า ต๋นมีอายุอัสสวาสี เจ้าก็เล่าโลมยังเตวะและมนุษย์ โดยดังพระพุทธเจ้า หากเตสนาไตรลักษณะ มีอนิจจังเป๋นต้น และบรรเตาความเสียยังความโศกเศร้าโศกา แห่งเตวดาและมนุษย์ตังหลายหั้นแล เต มาราราชา อันว่าต้าวพญามัลลราชตังหลาย จึงมาประดับประดา องค์แห่งพระพุทธเจ้าโดยเครื่องประดับตังมวล เหมือนดังพญาจักรวรรดิราชราชา ก็อัญเจิญปรมสรีระพุทธเจ้า ตั้งไว้เหนือแต้นแก้ว ก็กระตำสักการะปู๋จาสมเด็จพระพุทธเจ้า โดยเครื่องสักการะปู๋จาต่างๆ สันตะหาเสี้ยง 7 วันแล ตะโต ราชโน ในกาละนั้น ต้าวพญามัลละตังหลาย ปัญจญากาสะเต จึงเอาผ้าขาวมาห่อพระองค์ถ้วน 500 จั้นแล สุวรรณสามัญญัญจนะเสตา จึงอัญเจิญปรมศพเข้าสู่หีบโลงคำนั้นแล เต ราชา อันว่าต้าวพญามัลละกษัตริย์ราชตังหลาย จึงตกแต่งพระมุรินทร์แตบมังกุฏะนั้นแล เหตตาเสตัง จันตาสาระมะยัง เวชิตัง กันตั๋ว จึงกระตำเสาจังกร อันแล้วไปโดยแก่นจันทน์สูงได้ 16 ศอก ตั้งไว้วางเมรุมาตรมังคุฏภัณฑ์ ก็อัญเจิญปรมศพสมเด็จพระพุทธเจ้า ขึ้นตังเหนือเจือนพระแล้ว เต มัลละราชาโน อันว่าพญามัลละราชตังหลาย มีปสัตตราชศรัทธา เจตนาใค่ฉลองปรมศพพระพุทธเจ้า สุตันตาสิตา สุจิตตา จำระสละองค์กัญญา หื้อหามาละมนทินบ่ได้ ก็ประดับประดาพระองค์ต๋นโดยวัตถาภรณ์อันบริสุทธิ์แล้ว ก็เข้าไปใก้ปรมศพ เปื้อว่าฉลองพระปรมศพพระพุทธเจ้าดังอั้น กันว่าจุอันอันเมียนแล้วบวนละมวล กาละควรมารอด มัลละปาโมกขะตังสี่คนก็นำไฟเข้าไปจิเผาสรีระซากศพพระพุทธเจ้าหั้นแล ในกาละนั้นอัศจรรย์ มากนักก็บ่อาจจักหื้อไฟไหม้ได้ พญามารราชประกอบไปโดยกำโศกเศร้าโศกา จึงมาสาขาบไหว้มหาอนุโรธะเถรเจ้าว่า ภันเต ข้าแด่มหาอนุรุทธะเถรเจ้า ผู้ข้านี้ก็เต้ามีความสงสัยนัก เหตุสันใดไฟป๊อยบ่ไหม้ยังพระปรมาศพพระพุทธเจ้าอันจาตินั้น มหาอนุรุทธะเถรเจ้าจึงกล่าวว่า ดูกรา มหาราช มหาราชเจ้าตังหลาย เป๋นโดยเหตุพระมหากัสสปะเถรเจ้า ต๋นเป๋นศิษยานุศิษย์ต๋นใหญ่แห่งพระพุทธเจ้า ยังบ่ได้มานมัสการพระพุทธบาทพระองค์เตื้อแล เมื่อใดพระมหากัสสปะเถรเจ้าหากได้มานมัสการดังอั้น เตโจธาตุนั้นก็จักบังเกิดขึ้นไหม้ปรมาศพแห่งพระพุทธเจ้า เปิงมีจะแลแล้ว มหาราชาตังหลายจึงได้ฉลองโตยเมื่อปายลุนแล เตนะโข ปัณณะสะมะเย อายัสมะ มหากัสสโป จิระนาตาอุปนิสัยยา ในกาละนั้นยังมีวันนึ่งยามรุ่งเจ๊ามหากัสสปะเถรเจ้ากระตำ ภัตตากิจฉันข้าวแล้ว มีปริเวทักเถิงพระพุทธเจ้าว่า เมินนานต๋นเฮาบ่ได้หันพระพุทธเจ้า ควรเฮาไปสู่สำนักพระพุทธเจ้าในกาละบัดนี้เต๊อะ ในกาละนั้นมหากัสสปะเถรเจ้าจรเดินมาสู่ ก็นำเอาหมู่ภิกขุตังหลาย มาสู่มังคุตาเมรุมาศ อุปสังกามิตั๋วกั๋นว่าเข้าใก้แล้ว พระมหากัสสปะเถรเจ้าก็น้อมเกล้าปาทากิจนาสามรอบแล้วก็น้อมต๋น ขาบไหว้พระบาทยุลปัตตาก่อน ยอคาถาน้อมนมัสการกระตำสัจจะอธิษฐานว่า ภันเต ภะคะวา ข้าแห่งพระพุทธเจ้าต๋นวิเศษ อะหัง อันว่าข้าพระพุทธเจ้าต๋นจื้อกัสสปะ อันพระองค์ตรงคุณมหากรุณาตังข้าพระพุทธเจ้าเป๋นอัคคสาวกะต๋นวิเศษ แต่ก่อนไปปรินิพพานบ่ได้น้อมนมัสการพระพุทธเจ้า เมื่อเสด็จเข้าสู่พระนิพพานบัดนั้นแล ด้วยเตจะบุญสมภาร มหากรุณาแห่งพระพุทธเจ้า ผู้ข้านี้เต้าขอราธนาปาตถาตังกู จงเสด็จโผล่ออกมาฮับวันตนาแห่งผู้ข้ากาละบัดนี้เต๊อะ ในกาละเมื่อพระมหากัสสปะเถระเจ้าน้อมเศียรเกล้ากระตำสัจจะอธิษฐานดังอั้น ปาตาแห่งพระพุทธเจ้าตังกูนั้นปรินิพพุเต อันเสด็จเข้าสู่พระนิพพานไปแล้ว ประกอบโดยพระมหากรุณาอันมากก็มี อันหากมังฝ่าหีดหงส์คำออกมาเหมือนดังพระจันทร์วันดิน ทิปุณณมี 15 ค่ำ อันมาพร้อมพร่ำออกจากกีบฟ้าเมฆะนั้นแล พระมหา กัสสปะเถรเจ้าก็น้อมยังศีรษะแห่งต๋น ฮับเอายังพระปุทธบาท ก็อภิวาทนมัสก๋านขอสุมากั๋นแล เตวามนุสสาตังหลาย หันพระปุทธเจ้าปฏิสันถานบันดาลออกมา บ่อาจจะทรงโศกาอยู่ได้ ก็ฮ้องก้ำไค่สะอึกสะอื้นอื้ออึง ขะนึ่งโกลาหลก็มี วันนั้นแล กั๋นมหากัสสปะเถรเจ้านมัสก๋านถวายปู๋จาสุมาแล้ว เตวะปัตตา อันว่าปัตตาตังกู้ก็เสด็จกลับเข้าไปสู่โฮงดังเก่าหั้นแล ตัสมิง คะเน ในขณะนั้น เตโจทัตนั้น จินตา ปัสสะระเต ก็บังเกิดอัศจรรย์ใจ๋ ก๋ายเป๋นเปลวไฟ มีแฮงรุ่งเรืองขึ้นไหม้สรีระก๋ายแห่งพระองค์เองหั้นแล เต มัลละราชโน อันว่าเต๊ามัลละราชกษัตริย์เขาก็มาฉลองปรมาศพเมื่อปายลุนหั้นแล เอวังสรีระภะคะวะโต สรีรังสัจจายามาเส ในเมื่อไฟโผงไหม้ปรมาศพพระปุทธเจ้าอยู่นั้น อันว่าผ้าตังหลาย 500 จั๊น มาตราวาสังกะติ จั๊นต้วนสองนั้นก็ไหม้ไปเต้ายังได้ เหลือแต่ผ้าจั๊นในตี้ห่อพระองค์อยู่นั้นก็หายังบ่ไหม้ได้ อันนี้ก็ไว้เป๋นประเพณีเปื้อจะหุ้มห่อพระธาตุเจ้า บ่หื้อได้เรี่ยรายกับหายเสียก็มีแล อิมานิ สัตถะธาตุโย อันว่าพระธาตุตังหลายเจ็ดองค์ จัตุโลตกา คือว่าธาตุเขียวตังสี่ อุโภอาคันตา คือว่าธาตุถูกดาบมีดตังสอง โอนิสาธนูกระเบื้องศีรษะจอมหัว สัตถะธาตุโย อันว่าธาตุตังหลายเจ็ดพระองค์นี้บ่แตกบ่ย่อยไปเหมือนดังอดีตธาตุตังหลาย เสสาธาตุโย อันว่าธาตุเจ้าตังหลายอันบ่เศษเหลือกว่านั้นก็แตกแยกไปหั้นแล ลางพ่องเต้าเม็ดพันธุ์ผักกาด ลางพ่องเต้าเม็ดพันธุ์ข้าวสาร ลางพ่องเต้าเม็ดถั่วขว้างหั้นแล สะละเล อวสาเน ในเมื่อกองไฟยังโผงไหม้อัฐิพระปุทธเจ้านั้น สันตะกาเสี้ยง 7 วันแล้ว โวทิตะละ อันว่าห่าฝนก็ตกลงมา แต่เวหานา พระกาศก็มาลวดดับไฟเพลิงในพระเจิงก่อนนั้นแล เต มัลละราชโน อันว่าเต๊าพญามัลละกษัตริย์จึงเอาน้ำสุคันธาตังกาใส่ขะออมเงิน ขะออมคำ และขะออมแก้วรัตนานำมาช่วยหดหล่อดับไฟเมื่อปายลุนนั้นแล กันว่าไฟดับเย็นแล้วดังอั้น ในกาละนั้นมัลละกษัตริย์ตังหลาย ก็มีราชาจินตาปัสสะตาสัตถาว่าจักอัญเจิญพระปรมาธาตุเจ้า จักเอาเข้าไปไว้ในเมืองแห่งต๋นเปื้อไหว้สักการะปู๋จา จึงหื้อประดับประดากุฏมังคศาลาอันมีในถ้ำก๋างเวียงตี้นั้นแล้ว ก็คือค่อยย้อยไปโดยขบวงมาลาอันวิจิตรประณีต มีลาสะโลดกันตะอันลายลาสวดสวาดขบวงแก้วหยาดจดเจือ ไปขบวงคำใหญ่ๆ หลังยังประณีต คือแต่งปฏิสวาลาธูปเตียนจอจุดปู๋จาพระธาตุพระมุนีนาถ โดยสุคันธราชจวนจาน กิสนาทะขันกองจุมดังขะคุ้มละโลมก้องนางกะลา มีหลายภาษาต่างๆ คนฝูงอันจ้างแต่งกวนสลอม ฉลองธาตุเจ้าพระโคดมคูโลกเถิงตลาบล้วน 7 วันก็มีแล เอวังอิมินา วุฏฐาปะกาเลนะ โดยประก๋านดังกล่าวมานี้แล ปุคคละหญิงจาย ฝูงใดได้ยินได้ฟังได้น้อมมาถวายเป๋นตานกำจูศาสนา ได้ปฏิบัติต๋ามกำสอนพระพุทธเจ้าก็ดี ดังอั้นก็จักเป๋นมังคละอุดมอันประเสริฐ กั๋นจุติต๋าย ก็จักได้ไปเกิดตี้ดี มีสวรรค์และนิพพานเป๋นตี้แล้วบ่ยากจะแลนา พุทธปรินิพพานสุตตัง ปริปุณณัง เนติตัง กิริยา ก็กล่าวยังพุทธนิพพาน ผูกปางสูตรปางซอย ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย บัดนี้ก็ได้เตสน์เตสนาธรรมปริปุณณังจบลงไปเป๋นตี้เรียบร้อย อ้าว ก็มาเร็วผ่อเวลา ก็ยังมีเวลาเหลือมากปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟัง อันว่าธรรมอันมีจื้อว่าพุทธนิพพาน ผูกถ้วนสามนี้ ศรัทธาญาติโยมต้านตังหลาย ก็ได้ย้อนไปเถิงเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ฉันภัตตาหารคือสุกรมัทวะของนายจุนทะ เป๋นภัตตาหารมื้อสุดท้าย คาบสุดท้ายแห่งพระพุทธเจ้า แล้วพระองค์ก็ทรงประชวรเจ็บต๊องเนาะ เจ็บต๊อง ถ่ายต๊องก็บ่มีเหลี่ยวมีแรง ก็ได้เสด็จไปเถิงยังเมืองกุสินารา แล้วก็พระอานนท์ก็ได้ปูสังฆาติฮองหื้อพระพุทธเจ้าได้พักได้ผ่อน ยามนั้นนี่ก็มีพราหมณ์คนนึ่งจื้อว่าสุภัททปริพาชก ได้เดินตางมา มาเข้าเฝ้าพระพุทธเจ้า พระอานนท์เถรเจ้าก็ได้ห้ามไว้ว่าพระพุทธเจ้านี่ทรงพระประชวรอยู่ มีร่างกายอันอ่อน บ่มีเหลี่ยวมีแรง ขอจะไปอันเข้าไปรบกวนพระพุทธเจ้าเต๊อะ สุภัททปริพาชกก็กล่าวอ้อนวอนขอตี้จะไปเฝ้าพุทธเจ้า ปางนั้นนี่พระพุทธเจ้าก็ได้บอกว่า อานนท์เหย อย่าได้ห้ามสุภัททปริพาชกคนนี้เต๊อะ หื้อเข้ามาเต๊อะ เมื่อนั้นนี่พระอานนท์ก็ได้อนุญาตหื้อสุภัททปริพาชกเข้าไปเฝ้าพระพุทธเจ้า เมื่อสุภัททปริพาชกได้เข้าไปเฝ้าพระพุทธเจ้าแล้วนี่ ก็ยกมือ 10 นิ้ว ได้กราบนมัสการนะ ได้กราบนมัสการถามปัญหาต่างๆ นานา เรียบร้อยแล้ว พระพุทธเจ้านี่ก็ได้เตสน์เตสนาธรรมในหัวข้อตี้สุภัททปริพาชกได้สงสัยต่างๆ นานาแล้ว สุภัททปริพาชกก็ได้ดวงต๋าหันธรรม ศรัทธาญาติโยมต้านตังหลาย เป๋น ได้ขอบวชเนาะ ได้ขอบวชว่า โอ้ ไหว้สาองค์สมเด็จพระสัมมาสัมพุทธเจ้า สมณะโคดม ข้านี่นี่ โอ้ ได้มีดวงต๋าหันธรรม ข้าขอบรรพชาอุปสมบทเป๋นตุ๊เจ้า ในลัทธิในศาสนาของพระองค์ได้ก่อ พระพุทธเจ้าก็ประทานเนาะ เนาะ ขอประทานอนุญาตหื้อได้เป๊กเป๋นตุ๊เจ้า ก็คือว่าเป๋นอันสาวกองค์สุดท้ายเนาะ องค์สุดท้ายในตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ยังทรงพระชนม์อยู่ เป๋นสาวกองค์สุดท้าย ก็ตั้งกั๋นเน่อ ศรัทธาญาติโยม บ่ใจ้สุภัททะ ตุ๊ลุงเฒ่าตี้ได้กล่าวจาบจ้วงพระธรรมวินัยนั่นนะ คนละคนกั๋น ศรัทธาญาติโยมต้านตังหลาย คนละคนกั๋น อันนี้สุภัททปริพาชก เปิ้นก็ได้เป๋นพระอรหันตาแล้ว ส่วนอันตุ๊ลุงสุภัททะตี้ได้กล่าวจาบจ้วงว่า บัดเดี๋ยวนี้นี่องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ปรินิพพานนั้นไปแล้วนี่ ตั้งแต่นี้เฮาเนี่ยก็บ่มีใผตี้จะมาคอยบังคับแล้ว เฮาใค่เยียะหยังก็เยียะ มัน สุภัททะ จื้อสุภัททะเหมือนกั๋น แต่คนละต๋นเน่อ ศรัทธาญาติโยม จะไปเข้าใจ๋ผิดว่าสุภัททปริพาชกตี้ดั้นด้นมากราบไหว้พระพุทธเจ้า แล้วเป๋นต๋นเดียวกั๋นตี้มาคัดค้าน ตี้มากล่าวจาบจ้วงพระธรรมวินัยพุทธเจ้านี่ คนละคนเน่อ คนละคน คนละต๋น เพราะฉะนั้นนี่ก็ได้จี้แจงหื้อกับศรัทธาญาติโยมต้านตังหลาย หลังจากนั้นนี่ศรัทธาญาติโยม เมื่อสุภัททปริพาชกได้บวชแล้วนี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ก็อิดเนาะ อิดก็เลยลวดนอนอยู่หั้น ปฐมยามนั้นก็ องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้ฮับก๋านคารวะแห่งพญามัลลราชตังหลาย มัชฌิมยามก็อุตสาหะบวชหื้อสุภัททปริพาชก คือยามปฐมยาม ยามต้น จ๋นเถิงเดิ็กเดิ่งเกิ่งค่อนมาจ๋นเถิงยามก๋าง จ๋นเถิงปัจฉิมยามก็ได้ตรัสเตสนาหื้อแก่ศรัทธาญาติโยมตังหลาย จ๋นเถิงพระเจ้าพระสงฆ์ ได้เตสน์เตสนาธรรม พระอานนท์น่ะก็ โอ้ ได้ยินได้ฟังแล้ว หัวอกหัวใจ๋เหมือนปานดังจักแตก เพราะฮักพระพุทธเจ้า ศรัทธา พระอานนท์นี่เป๋นพุทธอุปัฏฐาก ได้กอยปรนนิบัติปัดปูเนาะ ได้กอยปรนนิบัติปัดวีอุปัฏฐากองค์สมเด็จพระสัมมาสัมพุทธเจ้า จ๋นเถิงกาลเวลาสุดท้าย เมื่อพุทธเจ้าจะเข้านิพพานก็ โอ้ มีความเศร้าโศกเสียใจ๋อะ เพราะพระอานนท์นี่บ่ได้เป๋นพระอรหันตาอยู่ ศรัทธาญาติโยม เป๋นพระโสดาบัน ยังบ่ได้เป๋นอรหันตาเตื้อ ได้ออกไปไห้อะ ศรัทธาญาติโยม ออกไปไห้ แล้วพุทธเจ้าก็ถามว่า พระอานนท์ไปตี้ไหนเหีย ยังบ่หันพระอานนท์ ตุ๊เจ้าตังหลายก็บอกว่า พระอานนท์ไปลักไห้อยู่ตี้ไหนฮู้นะ อี้ลง พุทธเจ้าก็เลยบอกว่า อั้นก็ไปฮ้องอานนท์มาเต๊อะ ตุ๊เจ้าตังหลายก็ไปตวยซอกหาพระอานนท์นะ แล้วบอกว่า อานนท์เหย บัดเดี๋ยวนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ได้เมตต๋าหื้อข้าตังหลายมาเซาะหาต้านนะ ได้ฮ้องต้านเข้าเฝ้านะ ไป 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 ไปเต๊อะ จะไปเมามานั่งไห้อยู่ตี้นี่ ไปเต๊อะ ไปเต๊อะ ทำใจ๋เต๊อะ เมื่อพระอานนท์ได้เช็ดน้ำต๋าเป๋นตี้เรียบร้อยแล้ว ก็เข้าไปเฝ้าพุทธเจ้า พุทธเจ้าก็ว่า อานนท์เหย จะไปโศกเศร้าเสียใจ๋เต๊อะ ความต๋ายนี่ก็เป๋นดั่งธรรมดา เกิดขึ้น ตั้งอยู่แล้วก็ดับไปเป๋นธรรมดา จะไปโศกเศร้าเสียใจ๋เต๊อะ แหม 3 เดือนไปตางหน้านี่ ต้านก็จักได้บรรลุอรหันตา ก่อนตี้พระมหากัสสปะจักได้สังคายนาธรรม ต้านจ๋ำไว้เน่อ จะไปน้อยอกหมองใจ๋ ตึงจะได้เป๋นอรหันตาต๋นนึ่งในปายไปหน้า พุทธเจ้าก็ถามว่า บ่าเดี่ยว เดี๋ยวนี้นี่ เถิงเวลายามใดแล้ว พระอานนท์ก็ว่า เถิงปัจฉิมยามแล้ว ศรัทธา พุทธเจ้าก็เลยบอกว่า อานนท์เหย เถิงเวลาของเฮาจักใก้เข้าสู่นิพพานแล้ว ไปฮ้องสาวกตังหลายมาประชุมจุมนุมเต๊อะ พระอานนท์ก็เลยบอกว่า โอ้ ไหว้สาองค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่าเดี่ยวนี้นี่พุทธบริษัท ตึงภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา มาพร้อมกั๋นอยู่ตี้นี่หมดแล้ว พุทธเจ้าก็ได้ตรัสเตสนาบอกไว้สั่งสอนเป๋นกำสั่งว่า ตั้งแต่เฮาปรินิพพานไปแล้วนี่ บ่มีใผตี้จะเป๋นศาสดาเน่อ บ่มีใผเป๋นผู้นำศาสนา มีก้าพระธรรมพระวินัยเต้าอั้นจะเป๋นศาสดา เป๋นตี้ปกครองดูแลหื้อต้านตังหลายได้อยู่จุ่มเนื้อเย็นใจ๋ เฮาต๋ายไปแล้วนี่ จะไปประมาทในสังขาร เพราะว่าคนเฮาเกิดมานี่ก็มีความเกิด มีความแก่ มีความเจ็บ มีความต๋ายเป๋นตี้สุด ใผบ่อาจตี้จะสามารถล่วงป๊นกฎของพระไตรลักษณ์คืออนิจจัง ทุกขัง อนัตตาไปได้ พุทธเจ้าก็ตรัสเตสนาปัจฉิมวาจาแล้วนี่ ก็เลยลวดตุมหิอยู่บ่ปาก ลวดดักอยู่ตี้หั้น ก็เข้าฌานลอ เข้านิโรธสมาบัติ อนุโลมปฏิโลม คือย้อนไปฌานตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ แล้วก็ถอยมา ศรัทธาญาติโยมเนาะ อันถอยมาจ๋นเถิงเข้าอนุโลมแล้วก็ปฏิโลม คือไปตางหน้าแล้วก็ปิ๊กมาถอยหลัง พระอานนท์ก็หันพุทธเจ้าบ่ต้วงบ่ติง ก็เลยถามพระอนุรุทธเถรเจ้าว่า พุทธเจ้าเข้าสู่นิพพานละกา พระอนุรุทธเถรเปิ้นมีฤทธิ์ลอ ศรัทธาญาติโยม เปิ้นสามารถ เปิ้นมีอภิญญาสามารถฮู้ได้เนาะ ก็เลยได้เข้าฌานเหมือนกั๋น โตยผ่อดวงจิตใจ๋ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เลยบอกว่า บ่าเดี่ยวนี้พระพุทธเจ้าเนี่ยเข้านิโรธสมาบัติอยู่ บ่ใจ้นิพพานเตื้อ พระอานนท์ก็ก้อยสว่างใจ๋ไป เมื่อพุทธเจ้าเข้านิโรธสมาบัติอนุโลมแล้วก็เข้าปฏิโลมถอยออกมา ก็อยู่ระหว่างฌานตี้ห้ากับฌานตี้สี่อยู่กึ่งก๋าง ก็ลวดดับจิตเข้าสู่ขันธปรินิพพาน พระอานนท์ก็มีความโศกเศร้า ศรัทธาญาติโยม ไห้มีความโศกเศร้าเอ็นดูพุทธเจ้า หลังจากนั้นนี่ก็ได้จัดแจ๋งเนาะ ได้จัดแจ๋งยังสรีระซากศพขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็คือเอาผ้ามาห่อ 500 จั้น จั้นสุดท้ายนั้นก็เป๋นพระสังฆาติเนาะ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ห่อพระองค์แล้วก็เอาไปไว้ตี้มกุฏพันธเจดีย์ สถานตี้ถวายพระเพลิงพระบรมศพ อาตมาภาพก็ไปหันมาแล้ว ศรัทธาญาติโยม เปิ้นมีสถูปครอบไว้เนาะ ตี้มกุฏพันธเจดีย์ ก็บ่ห่างจากตี้ดับขันธปรินิพพานเต้าใด โอ้ เป๋นเปิ้นก่อสถูปแวดไว้หั้นก็ใหญ่อยู่เหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ พระเจ้าอโศกเปิ้นไปปักหมายหมุดอยู่ตี้หั้น เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าปรินิพพาน เจ้ามลกษัตริย์ก็ได้นำเอาศพไปไว้ตี้เหนือกองปอน ได้ในธรรมนี่เปิ้นว่าได้ตกแต่งจิตกาธานแป๋งปราสาทใส่หื้อเนาะ พุทธเจ้าก็เอาพุทธสรีระได้นอนอยู่ตี้หั้น หลังจากนั้นก็ได้หื้อคนตังหลายได้นมัสก๋านอยู่ 7 วันนะ ศรัทธาญาติโยมเนาะ อยู่ 7 วัน เมื่อครบ 7 วันแล้วนี่ก็จะได้เถิงกาลเวลาจะเผาศพแล้วเนาะ จะเผาศพแล้วก็ได้เอาไฟเนาะ ได้เอาไฟเข้าจิ เมื่อไฟเข้าจิแล้วนี่ ศรัทธาญาติโยม ไฟบ่ไหม้เนาะ เผาจะใด เอาเจื๊อเพลิงตังหลายได้ใส่จะใดก็ดี ไฟตึงบ่ไหม้อะ ศรัทธาญาติโยม เอ้า เยียะจะใดไฟตึงบ่ไหม้ ก็เลยมาถามพระอนุรุทธเถรเจ้าว่า เอ๊ะ เหตุใดผู้ข้าตังหลายนำไฟเข้าจิ ไฟก็ดับ นำไฟเข้าจิ ไฟก็ดับ เป๋นด้วยเหตุใด พระอานนท์ก็เข้าฌานฌานสมาบัติตรวจสอบอยู่ก็ เป๋นว่าเตวดาตังหลายนี่ มีเจตนา อยากจะหื้อพระมหากัสสปะเถรเจ้านี่มาไหว้พุทธเจ้าเหียก่อน มาไหว้พระพุทธเจ้าเหียก่อน เพราะว่าพระมหากัสสปะเถรเจ้านี่เป๋นอันพระเถระ เป๋นลูกศิษย์องค์ต้นๆ ของพระพุทธเจ้า บ่ได้ตันได้กราบได้ไหว้เตื้อ เลยได้รอหื้อพระมหากัสสปะมาเถิงเหียก่อน ได้มากราบตี้ปาทะตี๋นตังกู้ของพระพุทธเจ้าแล้วนี่ ไฟก็จักลุกไหม้ด้วยตั๋วเก่า บ่มีใผได้จินี่ เมื่อเวลานั้นมาเถิง ศรัทธาญาติโยม พระมหากัสสปะเถรเจ้าก็เดินตางมา บ่ฮู้ข่าวเตื้อว่าพุทธเจ้าปรินิพพาน ก็มาถามไถ่คนตังหลายว่า เดินตางมาพุทธเจ้าอยู่ตี้ไหน คนตังหลายก็ว่า โอ้ ต้านพระมหากัสสปะ ต้านบ่ฮู้ข่าวกา บ่าเดี่ยวนี้นี่ องค์พระสมณะโคดมสัมมาสัมพุทธเจ้าได้เถิงปรินิพพานเข้าสู่เนรปานแล้ว เอ้า พระมหากัสสปะก็สะดุ้งหั้นหน้อยเนาะ ก็บ่ได้โศกเศร้าโศกาหยัง ก็แสดงธรรมสังเวชว่า โอ้ คนเฮาเกิดมาก็มีต๋าย มีเกิดก็มีต๋าย แม้แต่องค์พระมุนีนายสัมมาสัมพุทธเจ้าก็ยังเข้าสู่พระปรินิพพาน ก็เดินตางไปตี้เมืองกุสินารา ได้กราบไป ได้ไปไหว้ก็อธิษฐาน ว่าบ่าเดี่ยวนี้ต๋นข้ามีจื้อว่ากัสสปะ ซึ่งเป๋นลูกศิษย์ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตั้งหื้อเป๋นเอตทัคคะในก๋านเดินธุดงค์ พุทธเจ้านี่ได้แลกนะ ศรัทธาญาติโยม ได้แลกสังฆาฏิกับพระมหากัสสปะนะ ศรัทธา มีต๋นเดียวเต้าอั้นเน่อ นอกนั้นพุทธเจ้าบ่เกยแลกผ้าหื้อใผ ได้มอบสังฆาฏิ แลกสังฆาฏิหื้อกับพระมหากัสสปะเถรเจ้า ว่าข้านี่บ่ได้ตันได้กราบแทบพระบาทพระพุทธเจ้า ข้าพเจ้าก็ขอเอาเศียรเกล้านี่กราบวันตา เกิดอัศจรรย์ใจ๋อะ ศรัทธาญาติโยม ปาทะตี๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าผดออกจากร่องมาลอ ยื่นออกมาตึงสองเบื้อง หื้อพระมหากัสสปะได้กราบได้ไหว้ มหากัสสปะก็กราบไหว้แล้วเอาหัวจุตี๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้วนี่ ศรัทธาญาติโยม เตโจธาตุไฟก็ลุกไหม้เนาะ ก็ลุกไหม้ ลุกไหม้ แล้วก็ไหม้อยู่ตี้หั้นก็ธาตุอยู่เจ็ดแห่งเนาะ ตี้บ่ไหม้ ตี้บ่แตก นอกนั้นก็ไหม้แตกไป ก็ก๋ายเกิดเป๋นพระบรมสารีริกธาตุ เม็ดน้อยก็เต้าเม็ดข้าวสารหักเกิ่ง ก๋างมาก็เต้าเม็ดถั่ว ใหญ่ขึ้นมา เต้าเม็ดผักกาด เต้าอันข้าวสารหักเกิ่ง แล้วก็เต้าเม็ดถั่ว องค์พระบรมสารีริกธาตุ แล้วก็มีพระธาตุเจ้าแหมเจ็ดแห่งเนาะ ตี้ยังบ่ย่อย บ่ถูกไฟเผา หลังจากนั้นนี่ก็ได้แบ่งเนาะ ได้แบ่งยังพระบรมสารีริกธาตุไปต๋ามบ้านต๋ามเมือง จ๋นเถิงบ่าเดี่ยวนี้นี่ ศรัทธาญาติโยม พระธาตุเจ้าเจดีย์ก็ถือว่าเป๋นคติตี้ได้ฮับมาตั้งแต่โบราณจ๋ารย์ ก๋านได้สร้างพระธาตุเจ้าเจดีย์ ในก๋านบรรจุพระบรมสารีริกธาตุ บ้านเฮาก็ได้สืบสายมา ก็แป๋งธาตุไปต๋ามยุคต๋ามสมัยเนาะ ต๋ามศิลปะของแต่ละพื้นตี้ ถือว่าเป๋นสิ่งตี้สูงตี้สุดเนาะ ก๋านได้ปู๋จา ก๋านได้แป๋งมัน ก๋านได้แป๋งสิ่งก่อสร้างปู๋จาพระพุทธเจ้านี่ พระธาตุเจ้าเจดีย์ ถือว่าเป๋นสิ่งตี้สูง ศรัทธาญาติโยม เพราะว่าเป๋นสิ่งตี้บรรจุพุทธสรีระ หรือว่ากระดูกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอาไว้ระลึกเถิงพระพุทธเจ้า อันนี้ก็ได้อู้ได้จ๋าหื้อกับศรัทธาญาติโยมนะ พุทธนิพพานผูกถ้วนสี่ ผูกถ้วนสาม ก็ปริปูรณังจบลงไปแล้ว ศรัทธาญาติโยมต้านตังหลาย จบลงไปเป๋นตี้เรียบร้อย ก็สาธุอนุโมทนากับศรัทธาญาติโยม อ้าว มาเหลียวพอเวลาต๋อนนี้ก็ตี 4 กับ 42 นาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้โทรมาเนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว มีตังใดก็โทรเข้ามาได้เนาะ ศรัทธาญาติโยม โทรเข้ามาได้ เอา ย้ำเบอร์โทรแถมกำ 0865878177 เจริญปอน ค่ะ ไหว้สาเจ้าต้านครู โยมแม่โทรมาจากห้วยกานนะเจ้า แม่สายทองเนาะ ไหว้พระตวยนะเจ้า สวดบารมีเก้าจั๊นตวยเจ้า สาธุ สาธุ สาธุนะเจ้า กราบไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาต้านพระครู ป้อหนานประเสริฐ เจ้า ฝรั่งเศสน้อยนาแดงครับ ติดต๋ามรับฟังเทศน์ตั้งแต่เปิดสถานีแล้วครับ โอ้ ดีแล้ว ดีแล้ว ฟังก็ม่วนดีเนาะ เข้าอกเข้าใจ๋ โอ้ย เรื่องเทศน์ก็ม่วน เสียงก็หวานดีครับ ชัดเจนดีเนาะ ตังนาน้อย ครับ ครับ ชัดเจนดีครับต้านครู ก็ฟังกั๋นไปเรื่อยๆ เนาะป้อหนานเนาะ ฟังไปเลยครับ ในนักนี้นักเสริมนั่นเสริมทั้งมันถึงดีเข้าเนาะ โอ้ อันเปิ้นว่า ตะกะ มันทำลังใจ๋ น้ำใสลังหน้าครับเนาะ เย็นอกเย็นใจ๋ดี ครับ ได้นำธรรมมาสอนจิตในใจ๋แล้ว โอ้ย เฮาก็มันอกมันใจ๋ดีครับ บ่ได้กึ๊ดอันใดอื่นครับ สาธุโมทนาเนาะ ก๋ำลังใจ๋ต้านพระครูนะครับ ขอพระครูได้อยู่ดี สาธุ อย่ามีโรคภัยเบียดเบียนครับ เป๋นตี้เปิ้งพาอาศัยแก่ประสบการณ์ต่อไปครับ สาธุโมทนา ครับ ไหว้สาครับ 0865878177 เจริญปอน ครับ ไหว้สาครับ ต้านพระครู ป้อน้อยบุญปัน เมืองฝางก็หาได้ยินเนี่ย เอา ก่ำลังหาได้ยิน พอสรุปธรรม พอจะจบละ พอจะกัสสปะ พอว่ากราบพระพุทธเจ้าละ โอ้ แล้วต๋อนต้นๆ นะว่าดักปิ้งกะ บ่ได้ยิน เปิดตั้งแต่ตี 3 บ่ได้ยิน ก็มา พระครูพอสรุป พอจะจบธรรมอะ โอ้ ก็ยังแควนก็ได้ตันโทรหากั๋นนี่เนาะ เฮ้อ ครับผม ตันโทรว่าต้านพระครูก็เป๋นบุญวาสนาแล้ว กราบไหว้สาครับ สาธุโมทนา ครับผม เป๋นว่าเมืองฝางก่ำลังดัง ก็ยังดีกั๋นเนาะ ยังตันได้ปะกั๋นอยู่นาเนาะ ตางเมืองฝาง อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า แม่จันสีบ้านมะกอก ป่าซาง ละปูนนะเจ้า ชัดเจนดีเนาะ โอ้ ชัดเจนเจ้า โอ้ แม่ วันนี้โจคดีได้ตื่นไหว้พระกับอาจ๋ารย์ตวย โอ้ ดีแล้ว ดีแล้ว แม่สายทองนี่แม่ เป๋นเพื่อนของแม่เน่อ อ๋อ สาธุ แม่สายทองเหตุการณ์เปิ้นมาก่อนแม่ก็ ตะอี้เน่อ สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า 0865878177 เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยอิ่มฟังอยู่นะเจ้า โอ้ แม่อุ๊ยฟังชัดเจนดีเนาะ แม่อุ๊ยเนาะ ชัดเจ เจ้า โอ้ ลุงบัง เมื่อคืนแรกนะ เมื่อวันเปิดใหม่ๆ นะ โอ้ สถานีนี้ซ้ำแล้วซ้ำเล่าอย่างนั้นน่ะ มันแบบ มันบ่ดีเนาะ คือว่าจะบ่ได้ยินนะ เอ้ยนะ เจ้าครู ได้ยินอยู่ เจ้า เจ้า สว่างนี่ก็ดีอยู่ เป๋นก๋ำลังใจ๋หื้อพระครูนะเจ้า สาธุโมทนาเน่อ จะได้ธรรมมันบ่ยาวนะเจ้า ม่วนเนี่ย เออ มันม่วนจบสามผูกนี่ เจ้า ปอดี เจ้า มันบ่ยาวเนาะ เจ้า สาธุเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ติดต๋ามตลอดนะต้านเน่อ ชัดเจนดีเนาะ จบไปแล้วเนาะ จบไปแล้ว ชัดเจนดี ก๋ำลังใจ๋นะต้านเน่อ สาธุโมทนา ไหว้สา อ้าว ฮับสายต่อไป เจริญปอน อ้าว สาธุเด้อ ฟังตั้งแต่เจ๊าละเจ้า จากตี้ไหน จากเจียงหนองล่อง ต้าจ๋าง ต้าจ๋าง แม่น้อย เจ้า ชัดเจนดีเนาะ ชัดเจนดี ฟังอาโนนนี่ม่วนแต๊ ม่วนว่าอาโนนนี่ยังมาใจ๋ดีแต๊ ใจ๋ดีว่า เออ ได้เฝ้าพุทธเจ้าจ๋นวาระสุดท้ายเนาะ เจ้า สาธุโมทนาเน่อ เจ้า เปิ้นฟังกั๋นหลายเจ้า เอา ดีแล้ว ส่งตั๋วแทนโทรก็ดีแล้วกั๋นเนาะ เจ้า ยายมาเปิ้นนอนฟัง เออ นอนฟัง เจ้า สาธุโมทนา สาธุ สาธุเจ้า อ้าว 0865878177 เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า ฟังอยู่เน่อ จากลำปาง แม่น้อยอุตุดี บ้านไร่นาน้อยเจ้า ลำปาง ลำปางชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังบุญญาวาสเน่อ อ๋อ ต้านพระครูเน่อ ฟังบุญญาวาส เจ้า ฟังเนี่ย ปู๊นน่ะ ตี 3 ปู๊นน่ะเจ้า โอ้ ตั้งแต่ต้นละเนาะ เจ้า ตั้งแต่ต้นละเจ้า สาธุโมทนา เจ้า สาธุเจ้า โอ้ ตางลำปางก็แน่นหนาเนาะ เจริญปอน กราบไหว้สาเจ้าต้านพระครู จากตี้ไหน เอาเน่อเจ้า ฟังอยู่เน่อเจ้า อันตี้ไหนก็แม่ บ่ได้ก็ ถ้ำตับเต่าเจ้า อ๋อ ถ้ำตับเต่า วันนี้จ๋ำเสียงบ่ได้ วันนี้เสียงแผก บ่ได้ยินต๋อนต้นสักกำ ได้ยินต๋อนไปสรุปธรรมอะ เอา บ่ได้ วิทยุมาดังเมื่อลุน น่ะ ดังโจ้โจ้โจ้ เนาะ ก็ไปฟังย้อนหลังในเฟซบุ๊กเอาเนาะ เจ้า เจ้า สาธุโมทนา สาธุ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า ต้านพระครู จากตี้ไหน มาจากเจียงโฮมเจ้า บ้านแม่ต๋าใน อ๋อ แม่ต๋า แม่ต๋า เจ้า ฟังตั้งแต่อันตี 3 ปู๊นน่ะ เนี่ย ไหว้พระตวยเจ้า เอา ฟังบ่แต่เจ๊าแล้ว จะหลับละ หลับติ๊กเนาะ เออ ฟังจากเก๊าสุดไป เจ้าจบ เจ้า เจ้า สาธุโมทนาเน่อ สาธุ เจ้า กราบไหว้สาเจ้า ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวลาก็ไล่หลัง และจะมีข่าวประกาศประชาสัมพันธ์ ก็มาสรุปสายก่อนเนาะ ศรัทธาญาติโยม มาสรุปสายก่อน ก็สายแรกจากโยมแม่สายทอง บ้านห้วยกาญ อำเภอบ้านโฮ่ง นี่ก็ฟัง โตยไหว้พระได้ไหว้บารมีเก้าจั๊น โตยตั้งแต่ต้นก็สาธุอนุโมทนา สายตี้สองจากป้อหนานประเสริฐบ้านนาน้อย จากอำเภอนาน้อย บ้านนาแดง จังหวัดน่าน ก็ฟังอยู่ ป้อหนานประเสริฐก็ฟังกู้ต๋นกู้องค์นะเนาะ ฟังกู้ต๋นกู้องค์ แล้วก็ฟังกู้ปุต ก็โทรติดกู้ปุตนะเนี่ย ป้อหนานประเสริฐนี่นะ ก็สาธุอนุโมทนา สายตี้สามจากป้อน้อยบุญปั๋น จากเมืองฝาง เสียดายวิทยุมาดังเมื่อลูนก็ยังดีกะเนาะ ตี้มันยังดังอยู่นะเนาะ เออ ดีกะตี้บ่จบไปก่อนนะ นี่ เอาสายตี้สี่จากแม่จันทร์ศรี บ้านบ่ากอกป่าซาง นี่ก็ฟังอยู่ก็สาธุโมทนา สายตี้ห้าจากแม่อุ๊ยอินสะเมิง นี่อุ๊ยอินก็ฟังกู้ปุ๊ด แล้วก็ฟังกู้ต๋นกู้องค์ โอ้ จากบ้านแม่สาบสะเมิง สายตี้หกจากป้อบุญตันเจดีย์สามยอด อันนี้ก็ตึงฟังแล้วก็โทรจะติดกู้ปุ๊ดกู้ปุ๊ดเลย ป้อบุญตันเนี่ยนะ สายตี้เจ็ดจากบ้านต้าจ๊าง เวียงหนองล่องเนาะ สายตี้แปดจากแม่น้อย บ้านไร่นาน้อย จังหวัดลำปาง ฟังคลื่นบุญญาวาสก็ชัดเจนดี ก็สาธุโมทนาฟังกั๋นไปเรื่อยๆ สายตี้เก้าจากถ้ำตับเตา วันนี้เสียดายวิทยุสายเหนือ เมืองฝางมาดังเมื่อลูน ก็บ่เป๋นหยังเนาะ ก็บ่เป๋นหยัง ก็ยังได้ปะกั๋นอยู่ ก็ยังมีบุญได้ปะกั๋นอยู่ สายตี้ 10 สายสุดท้ายจากแม่ต๋า บ้านแม่ต๋าใน อำเภอแจ้ห่ม จังหวัดลำปาง ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายตี้ได้ตื่นขึ้นมาเมื่อเจ๊า บางพ่องก็ตื่นก่อนวิทยุก่อนนะ ศรัทธาญาติโยม ตี 2 ปายนี่ตื่นมาหมุนคลื่น มาเปิดวิทยุรอท่าแล้ว ก็สาธุอนุโมทนากับศรัทธาญาติโยม แล้วก็ศรัทธาตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนา เอา ก่อนตี้จะจากกั๋นไป ศรัทธาญาติโยมต้านตังหลายก็จะได้ประกาศประชาสัมพันธ์ข่าวสารงานบุญ ก็เจิญจวนศรัทธาญาติโยมต้านตังหลายนะ ได้ร่วมพิธีเนาะ ร่วมพิธีร่วมงานสืบโหราจะต๋า ต้านพระครูอภิวัฒนวิกรม หรือว่าต้านอาจ๋ารย์บรรยง อภิวัฒโน วัดปากตางเจริญ ในวันตี้ 10 เนาะ ศรัทธาญาติโยม ในวันตี้ 10 เวลาตั้งแต่ 8 โมงเป๋นต้นไป ก็เจิญจวนศรัทธาญาติโยมได้ร่วมทำบุญสืบโหราจะต๋าในงานครบรอบ 17 ปี๋ ตี้ได้มาอยู่พัฒนาวัดปากตางเจริญ ได้มาจากวัดพระธาตุเจ้าดอยน้อย ลงมาอยู่วัดปากตางเจริญ ได้มาเป๋นตุ๊เจ้าหลวง อยู่วัดอยู่วาพัฒนา ได้มาเผยแผ่รายก๋านวิทยุ ได้มาอยู่วัดปากตางเจริญครบ 17 ปี๋ ก็ในวันตี้ 10 จะได้สืบโหราจะต๋าเนาะ ถวายเป๋นมุทิตาจิตแด่ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยง อภิวัฒโน วัดปากตางเจริญ ก็เพราะฉะนั้นก็ใจ๊เสียงนี้ได้เอิ้นเจิญจวนกับศรัทธาญาติโยมต้านสาธุชนได้ไปร่วมกั๋นเนาะ ในวันตี้ 10 ไปเจ๊าๆ ก็ตั้งแต่เวลา 8 โมง 8 โมงไป ไปได้ไปร่วมทำบุญตวยกั๋นเนาะ ไปร่วมทำบุญสืบโหราจะต๋าต้านอาจ๋ารย์บรรยงตวยกั๋นเนาะ ก็พิธีก็คงจะเริ่มประมาณ 9 โมงเกิ่งนะ ศรัทธาญาติโยมต้านตังหลาย แต่ไปเจ๊าหน้อยก็ดีกั๋นเนาะ ไปจองตี้นั่งกั๋น เออ ไปจองตี้นั่งกั๋น ไปเจ๊าได้นั่งหน้า ไปจ๊าได้นั่งตางหลัง ไปเจ๊าๆ ก็จะได้นั่งใก้ชิดพระเจ้าพระสงฆ์ ก็เพราะฉะนั้นก็เจิญจวนเนาะ ศรัทธาป้อออกแม่ออกนาบุญตี้ได้สดับฮับฟังรายก๋านมรดกธรรมล้านนาในเมื่อเจ๊าวันนี้ ส่วนรายละเอียดจะใด จะร่วมทำบุญจะใด เป๋นสังฆทานจะใด ก็เอาไปสอบถามได้เนาะ ตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยง อภิวัฒโน วัดปากตางเจริญ หากว่าต้านอาจ๋ารย์ได้เข้ารายก๋าน ก็ศรัทธามีหยังสงสัยเกี่ยวกับงานวันตี้ 10 ก็สามารถสอบถามต้านอาจ๋ารย์ได้เนาะ ก็ประชาสัมพันธ์เจิญจวนเนาะ ศรัทธาญาติโยมเจิญจวน อยู่ตางเมืองฝางก็ดี ตางลำปางก็ดี ตางอันเมืองน่านก็ดี หรือว่าตางศรัทธาละปูน เจียงใหม่ เจียงฮาย ก็จะได้ ถ้าจะมาร่วมงานก็เจิญจวนเนาะ มาเจิญจวน ต้านอาจ๋ารย์ก็ยินดีต้อนฮับศรัทธานาบุญทุกท่านตี้มาร่วม ก็งานวันตี้ 10 เนาะ ศรัทธาญาติโยม งานวันตี้ 10 มิถุนา วันพูกวันฮือเนี่ยละนี่ วันนี้วันตี้ 8 แล้ว วันนี้วันตี้ 8 ตี้ 9 ตี้ 10 ก็แหม 2 วัน เจิญจวนต้านตังหลายมาร่วมงานกั๋นนักๆ หลายๆ เน่อ ตี้วัดปากตางเจริญ สืบโหราจะต๋าถวายมุทิตาจิต ในครบรอบ 17 ปี๋ตี้ได้มาพัฒนาวัดปากตางเจริญ ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ วันนี้อาตมาภาพก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าหากว่าบ่ติดธุระบ่ติดกิจตังใด ก็จะได้มาปะมาปบกับศรัทธาญาติโยม แล้วก็จะได้นำพระธรรมเตสนาเรื่องใหม่มาเตสน์เตสนาหื้อศรัทธาต้านตังหลายได้สดับฮับฟัง วันนี้ก็ขอนำเอารายก๋านมรดกธรรมล้านนาได้ลาจากศรัทธาต้านตังหลายไว้เพียงเต้าอี้ก่อน ได้ลาศรัทธาต้านตังหลายไว้ก่อนเน่อ ขอความสุขความสัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่าน อายุ วัณโณ สุขัง พลัง